তুই আমার ফোন লইয়া টানাটানি করস। এই, বেটি, এই তো তোমার তো যত খারাপ হয়ে গেল, ও আম্মা, দেখো চাই, আমার ফোন তাই আমার ফোন লইয়া টানাটানি করে। তোমার ফুড়ি কার লগে মাতে আস্তা দিন? আর তা করতাম না, আর তা করতাম না। না, না, না। আবার তো দৌড় মার। আবার তো দৌড় মার। তো মার, দৌড়, দৌড় মার। ঘুমাইয়া, তোমার লগে ঘুমাইয়া, কত আরাম পাইমু আমি গো। সুমাইয়া গো সুমাইয়া, তোমার লগে ঘুমাইয়া। এই, ফোন রাখ। একটা মিনিট। এই, তুই কাগু? আমি কে চিনস না নি? তুই তুকারি করস কিতা লাগি? তুই দুজন কিতা করতাম? ক। এই, আঙ্গুল তুলস কিতা লাগি? আঙ্গুল ভাঙ্গিয়া না নি, অনো সমুদ্র দেখলে নি, খাট্টা অনো ভর দিমু। আর তুই আমার রাবেয়ার লগে প্রেম করস কিতা রে? জানোস না, ইগু রাবেয়া, আমার ইগু। তোর অত বড় সাহস, তুই ফিল্ডিং মারস আমার রাবেয়ার লগে। ভাই, আমার দোষ নাই ভাই। কিগুর? ভাই, দোষ আমার মনর ভাই। তোর মন কুচি কুচি কইরা নদীত ভাসাই দিলাইমু, জানোস নি? নেক্সট টাইম যদি আমি খালি দেখি আমার রাবেয়ার লগে তুই চোখ তুললে কিচ্ছু মারছ, চাইছ, জানোস না তুই আমি এলাকার কিগু? নেক্সট টাইম তোরে দুদিন খালি দেখিলাই, তে কিন্তু তোর শেষ। মনো রাখিস। আর ইতা করতাম না ভাই, আর ইতা করতাম না, আর ইতা করতাম না। না, না, আবার তো দৌড় মার, আবার তো দৌড় মার। তো মার, দৌড়, দৌড় মার। আমার রাবেয়ার লগে তুই আইছত, বহুত লালন পালন কইরা আমার রাবেয়ারে আমি তুলছি। তুই আমার রাবেয়ার লগে আইয়া তুই অনো এই ফিল্ডিং মারতে, খাট্টা নদীত ফালাই দিমু বেটা। ইয়াল্লা, ইয়াল্লা, ই কুন বিপদো পড়লাম। ইগু তো বহুত বড় এক গুন্ডা। আইছো আর্সেল মারিয়া। রাবিয়ারে বলিস্তাম অইবো। হ্যাঁ, রাবিয়ারে আর মনো রাখা যাইতো নায়। আল্লাহ, আল্লাহ বাঁচাউক্কা। কুনবায় যাইতাম, কুনবায় যাইতাম। না যাইগি। এই, তুই রাবেয়ার লগে মাতস? আমি মাতি না দিস্তার লগে, তুই ইতা দেখতা। তো আমি দেখতাম না, তে কে দেখতো? দেখ আফা, হকলতা নাক গলাইস না। আমার ফোন আমি যেছার রাখি, যেছার লগে মাতি, ইতা দি তুই কিতা করতে? আমি নাক গলাইমু, ফোন দে, আমি দেখি। ছাড়, ফোন দে। তোর ফোন লই আমি টানাটানি করি, তুই আমার ফোন লই তুই আমার ফোন লইয়া টানাটানি করিস। এই, বেটি, এই তো তোমার তো যত খারাপ হয়ে গেল, ও আম্মা, দেখো চাই, আমার ফোন তাই আমার ফোন লইয়া টানাটানি করে। তোমার ফুড়ি কার লগে মাতে আস্তা দিন? কই কার লগে মাতে? দেখো না। বেটি, তোর ফুরুবো নিবো। তুই কিতা লাগি এগুলো গা আতাতে করস? মানে কিতা বুঝলাম না, তুমি তাইর সাপোর্ট লইয়া রাখো না, তাই ফোনো মাতে, আমি তাইরে জিকাইলাম বড় বইন, তুমি কই আমার সাপোর্ট লইতা, তুমি আমার সাপোর্ট লইয়া তাইর সাপোর্ট দিলা। আমি তো আছি। ওই গো আম্মা, দেখো চাইন, আফা হকলতা তো আমার লগে লাগালাগি করে। ওই, লাগালাগি করতাম কিতা? তুই আস্তা দিন কার লগে ফোনো মাতস, ইগু কিতা আমার দেখার দায়িত্ব না? আমি কিতা তোর বড় বইন নানি? ওই, বড় বইন অইছো দেখিয়া তুমি হকলতা দেখতায়, আর তুমি যে সারা রাইত ফোনে মাতো, ইতা কিতা আমি কেউরে কইনি? এই, তুই মাততে আর না মাততে আবার কিতা গো? তুই কিতা আমার বয়সো আইছস নি? আমি তোর বড়, তোর বয়স পার করিয়া আমি আইছি না নি? তোর বয়সে তো আমি আস্তা দিন ফোন লইয়া বই রইছি না, আর তোর বয়সে না নি আমার মায় আর বাপে না নি আমারে ফোনও দিছে না, তুই তো তাও ফোন পাইছস। আর আস্তা দিন ফোনো যে ডুবিয়া বই রইছি, কেনে আমি দেখতাম না, তে কিগিয়ে দেখতো? ও আম্মা, তোমার ফুড়িরে কও মুখ বন্ধ করতো। মাই গো মাই, তানোর এখন জ্বলের আমারে দেখিয়া। তাই নিজে হউ বয়সে ফোন পাইছইন না, দেখো না, আমার ফোন দেখিয়া তানোর জ্বলের। মাই গো মাই, দেখরায় নি কি থুতাবাজ ফুড়ি গো, শুনা কিলান থুতা চালার আম্মা। দেখরায় নি তোমার ফুড়ি থুতা চালার কিলা? আচ্ছা রে গো মাই, কুনতা মাতিস না, ইখান আমি দেখমু নে। তুমি কিতা দেখবায়? তোমারে সামনে রাখিয়া অত গুণী তিত কিনা ফুড়ি আমার লগে যে তর্ক করে, ইখান তুমি দেখরায় না নি? তাইর বয়সে থাকতে কিতা ফোন চালাইছিলাম নি? আস্তা দিন ফোনে মাতিছিলাম। ফোনে মাতে তো মাতে, ফোন চালায় তো চালায়, আর আবার অন্যায়ভাবে তর্ক করে। মাই গো মাই, আমি বালা কথা কইলে ইতা তারার লগে তর্ক অই যায়, হাছা মাত কইলে গাত লাগি যায়। মাই গো মাই, হাছা মাত মাতলে মানষর গাত জ্বলে। এই, তুই আবার হাছা মাততে আর না মাততে কিতা আমি তো ইখান বুঝিয়া পাইরাম না। তুই ফোনো মাতত আছলে, আমি তোর বড় বইন, আমি তোরে জিকাইছি। তুই বড় বইন তে তুই ইতা তুকাইতে কেনে? ছোট বইনে কিতা করে না করে? তা আমি তুকাইতাম না, তে কে তুকাইতো? তুই কিতার লাগি তুকাইতে? আমি কিতা তুকাইতাম? আমার তো কুনু বড় বইন আছলো না দেখি আমার মা বাপে তুকাইছে, অখন তোর বড় আমি আছি, আমি দেখতাম না তুই কিতা করে। তাই না, বড় বইন আছইন, ঠিক আছে। এ আব্বা, আমার ফোনটা আমি রাখি আসলাম, স্যার। ফোন দেখো না, ফোন দে। দেখো না। তুমি পারলায় না নি, তুমি লাইন দিরায় না নি ফুড়িরে। ফুড়ি যে সময় বিগড়িবো না নি, ও সময় ফুড়িরে দেখিও। আমি আইয়া আল্লাহ যদি দেখছি না, আমি দেখমু তুই কার লগে ফোনে মাততে। যাইরাম গি বারইয়া, থাকতাম না, ভালা লাগে না। আল্লাহ, আমি দুই ফুড়িরে লইয়া বড় মুসিবতো আছি, বুঝছো নি? 19 তনে 20 অইয়া গেলো, খালি মাইর, খালি মাইর। আমি কিতা যেনে করতাম, কিলা যেনে বুঝাইতাম। কিতা গো বাইশরঙ্গি? ই বেলেঙ্গি মারিয়া কই যাস আর কিতা তসবি করস? গান গাইরাম, ইগু তসবি না। তে কিতা গান গাস? আমারে হুনাইয়া কস না, না রাইত অইলে কই যাও গো রাইত? তোর হায়া শরম নাই নি গো? না, আমার হায়া শরম নাই। তুমার যুদি অত হায়া শরম, তে তুমি রাস্তাঘাটো ই চিকন চাকন জোয়ান ফুড়িরে আটকাইয়া তুমি মাতো। তুমারে হেঙ্গা করতাম, এর লাগি মাইরে নেউরি। ইয়া আল্লাহ দাদা, অউ বয়সো তুমার বিয়া করার শখ উঠছে নি? অউ বুঝা গেল তোর মাতখান হুনিয়া যে বিয়াক্কলর 22-এ কিলা 20 অয়। হায় রে হায়। হেরে বিয়াক্কলর 22-এ 20 সব সময়, 20-এ 20 অয় না। হুন এখান কথা কই। আমি বুড়া অইতাম পারি, আমার শখ বুড়া অইগেছে নি? আমার স্বপ্ন বুড়া অইগেছে নি? আমার কিতা আফসোস বুড়া অইগেছে নি? তার স্বপ্ন থাকতো পারে, মাততো পারে, তার আবেগ থাকতো পারে। এর লাগি আমি কই দিছি, বুড়া অইগেছে, অউ বয়সে বিয়া কর। দুরু, আমার তনে আরো বুড়া বেটাইন্তে বিয়া কররা। তোর ইচ্ছা আছে নি আমার গেছে বিয়া বইবার? ইয়া আল্লাহ বা দাদা, অউ একটা কুনু কথা অইলো নি হে, কও চাই? তুমারে আমি বিয়া করতাম? তুমারে কিগে বিয়া করে? আমার মতো বয়সর ফুড়ি কিতা তুমারে কুনু সময় বিয়া করবো নি? আমি সুন্দর ফুড়ি, আমি বিয়া করমু স্মার্ট, সুন্দর, অবশ্য লন্ডনি অইতে অইবো। হায় রে হায়, হায় রে হায়। অউ লন্ডনিয়ে খাইলো রে, লন্ডনিয়ে খাইলো। হালকা দলা চামড়া এখান অইগেলেউ হুতে বাই হুতে মায়ে যে একবারে ফিন্নি মানুষ করি তুই রাখো। লন্ডনি, লন্ডনি, লন্ডনি। আর কিতা বালা খাইছিল তোর, বালা বছর বাবর, তুই এখন বালা লাগে না নি? না, আমি যেহেতু সুন্দর সুন্দর ফুড়ি, পড়ালেখা জানি, তো অবশ্যই তো আমি লন্ডনি ফুয়া ডিজার্ভ। ইয়া, তুমি ইকানো কিতা লাগি? কউনো যাও কি, ব্যারিস্টার অইয়া বই থাকো। আচ্ছা গো, দোন এখান কথা কছাই। লন্ডনি কিতা তোর কেউ এখন চয়েস করি রাখছস নি? ও দাদা, ইতা তো নানি আমি বউত আগে থাকি চয়েস করি রাখি দিছি। বউত আগে রাখছো? লন্ডনি, লন্ডনি। লন্ডনি। পড়ি যাবি, আমার সামনে থাকি পড়ি যাবি। এই, এগো মাই টেবিল কিছু নেই গো। না মাই গো, মাই গো, জোয়ান কালো তোরে কেনে পাইলাম না গো। তো দাদির বদলা তোরে নিলাম রে ঘরখানো। লন্ডনি মারাইলাম রে বালা ঠিকে। লন্ডনি চয়েস করি কি আছে? আমি লন্ডনি, কি গিয়া আবার লন্ডনি কই ভাই? কিন্তু মানুষটা কে? ও বন্ধু, কিতা রে? হ্যাঁ? কিতা এই চুরর লাখান দৌড়িয়া আছে কিতা? না, ও যে আসিয়া আছে না? আসিয়া ওকে ভাই, উড়ন লইয়া দৌড়ে আর আমারে। না, আর তো এই রে বা, তুই ইতা কুনদিন ছাড়তে বে? ইতা ছাড়, ছাড় বে, ছাড় বে, ইতা রে বা তোরে, তুই না নি এমন মুসিবতো ফালাইছস, বুঝছস নি? আমি বেটা অনো বারইতাম পারি না, আমারে মাইনষে ফ্রেন্ড বন্ধুন্তে শরম দেইন। ওটা কইন রে বা? ভাই রে বা ভাই, হুন, দুষ তো আমার না, দুষ আমার মনর। আমি যেগুরে দেখি, ওগুরে আমার ভালা লাগি যায়। তুমার অগুরে ভালা লাগি যায়, অগুরে ভালা লাগি যায়, কত করি জাগা দিতায় মনর মাঝে। এখন কিতা করতাম? মন ইকান, মন যেগুরে দেখি ওগুরে সুন্দর লাগে, লাগে ওগুর লগে একটু প্রেম করি। মনো কান্ডারে নি নিয়া বড় করিয়া ওয়ালর মাঝে ফ্রেম করিয়া তো, বুঝছো নি? আর আইয়াও হতায় আর কোনো মায়া দিবা নি। ওটা ছাড়ো মি। নাউজুবিল্লাহ, নাউজুবিল্লাহ। তোর কান্দাত আইলাম তোরা শান্তি দিতে, তুই উল্টা কুদাস আমারে দেখি। হুন, আমি কই, ও তোর আসিয়া না, খাসিয়া না, কিতা যেগুন না নি। হিদিন আমার ঘরো আইছে নু যো, ও রাবিয়া গু। আমার ওটা কয়, "ভাই, আপনার বন্ধু নানি?" বুলে, "অয় গো বইন, কিতা অইছে?" বুলে, "ও, তাইন আমার লগে ওটা কথা কইলা নি, তাইন আরো ফুড়ির লগে, ও আরো এক ফুড়ির লগে সম্পর্ক, ওটা ভাইসাব, ওটা ঠিক নি?" আমি বললাম, "গো বইন, শান্তি হোক, আমি আমার বালা ঠিকে বুঝবার দেও, কিতা অইছে?" তারারে আমি কইরাম, বুলে, "আমার মন ইকান অইলো দিল দরিয়া, ইনো জাগার কুনু অভাব নাই, সবরে আমি একলগে জাগা দিতাম পারি।" হুন রে ভাই, হুন, হুন, হুন। ইতা বাদ দে, বুঝছস নি? ইতা আর কত করতে? বয়স অই যার, বুঝছস নি? বিয়া শাদি করতে, আর ই যে নানি, ই ও ফুড়ির লগে সম্পর্ক, ও ফুড়ির লগে সম্পর্ক করে দে নানি। ইতা বদদোয়া লইবে বে, বদদোয়া এমন এক জিনিস, বুঝছস নি? বাদে এমন টাটা পড়বো তোর লাইফো, আর তুই নানি খাড়াইতে পারতে না। তোর কান্দাত আইছলাম রে, তোরা সান্ত্বনা দিমু। তুই তো সান্ত্বনা দিরে না, উল্টা আরো আমারে সান্ত্বনা দিলাম না নি বে, আমি তোরে বুঝাইরাম রে ভাই, বালা বুঝাইরাম। থাকিস, বালা থাকিস। বুঝ, বুঝ। বালা থাকিস, যাইগি। এদিন আইছে ওলা, বুঝছস নি? আর যাইগি, যাইগি, বালা আর দিন আয় দিন তে আমি এবার জাগা বুঝতাম না। বুঝবায়? আসলে খালি টাঙ্কি টুঙ্কি মারাত, যেদিন রে মসুদ ফাঁসবে, ইদিন ও সেলিমর গেছেও আইবে, আর ইদিন আর সেলিমে তোরে পাত্তা দিতা নায়। বুঝাইছি, বুঝরায় না। আমার কিতা? না, কইতা। মানুষ আর মানুষ মনো করে না তারা। ও বাসা, ও বাসা। মানুষরে তারা কিতা মনো করে আল্লায় জানইন। কিতা বা মতিন মিয়া, কিতা একলা একলা মাতো, আমি কুনতা বুঝলাম না, কিতা অইছে? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনারে কইয়ার কিতা করতাম রে ভাইসাব, দরকার না আপনারে কওয়ার আর। হ্যাঁ, হুনি যাও তো ভাই, আর যাইও না। তখন মাতরায় যখন, আমি যখন জিগাইলাম, তো উত্তর দিতায় না নি, কিতা, কার লগে সমস্যা অইছে? সমস্যা কুনতা না রে ভাই, আপনারে কইলে আরো বড় ফেস লাগবো। হউ একটা কথা কইলা রে বা মতি মিয়া, আমারে কইলে ফেস লাগি যিবো। আচ্ছা কও, দেখি ফেস লাগে নি না ছুটে? কইয়া লাভ নাই রে বা ভাই, বুঝছো নি? নিজর দই সবসময় মিঠা থাকে, টেঙ্গা থাকে না। আহারে বা মতি মিয়া, আসাইয়া মারলায়। কুনানোর টেঙ্গা আর কুনানোর মিঠা। তুমি কও না কেনে, দেখি টেঙ্গা মিঠা কিতা? কইরাম তুমার ফুয়ার কথা। আমার ফুয়ার কথা? বুঝলাম না মতি মিয়া, আমার ফুয়ায় কিতা করছে? তুমার ফুয়ায় যেতা করে রে ভাই, বুঝছো নি? হ্যাঁ। কনে দে সাদিয়ারে ফোন, হ্যাঁ। কনে দে সুমাইয়ারে ফোন, কনে দে নাদিয়ারে ফোন। এখন উনি আমরার যে বুশরা আছে, ও বুশরারেও ফোন দে, বুঝছো নি? ও বাবাই, তুমি থাকো বাংলাদেশো, আমার ফুয়া থাকে লন্ডন, ইতা খবর তুমি জানো কিলা? আরে ভাই, ইখান তো খালি আমি নায়, আস্তা গাঁওর মানষে মাতরা ইখান, বুঝছো নি? আরে ভাই, কিতা কইতাম? ওই রন ভাই, হ্যাঁ? তুমি কিতা আগে ইলা আছলা নি রে ভাই? ও কি জাতি মাত মাতো বা, আমি কুনতা বুঝলাম না। মাততে মাততে একবারে লাগাম ছাড়ি দিলে একবারে, যাও মিয়া। তে কিতা মাত আরম্ভ করলা? আমি আছলাম নি, আর তুমি আছলা নি। প্রমাণ তো আমারে দেখরায়। আমার ইতা কুনতা পাইছো নি? যাও, তুমি যাও। এর লাগি তো ইতা মাততায় না রে ভাই, ভাই, ইরাঙ্গি রে ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দেখো, বালা মাততে মাততে মাত নাই রে ভাই। মাথা জুটি গেছে সিধা একবারে। ও বাবা, তুমি এ ভাই, ও ভাই। আরে আল্লাহ। আচ্ছা, তুমারে আমি একটা কথা কই, আমার ফুয়ায় মহাভারত শুদ্ধ করুক আর অশুদ্ধ করুক, যেছাতা করুক, তুমার কিতা আইছে গেছে ইখানো? আমার আইছে গেছে কিতা? তুমার ফুয়ায় করছে কিতা হুনো? হেদিন কিলা কুন কেরেং লাগাইয়া ভুল নম্বরে আমার বউরে ফোন দিলাইছে। আর তুমার বউরে যে ফোন দিছে, আমার ফুয়ায় দিছে, ইগু তুমি বুঝলায় কিলা? আমি বুঝলাম কিলা? আমি ফোন ওগু লইছি আতো, হ্যালো কইছি, কাটিলিছে। হ্যাঁ। কাটার পরে ও নম্বর ওগু লইয়া আমি দুই একজনরে জিকার করছি, অখন দেখি ইগু তারা কয়, ইগু তুমার ফুয়ার নম্বর। ও একটা কথা মাতরা রে বা, ও আরো বাড়াইয়া দিকে আরো কমপ্লেইন আমার তুললায়। যাও তুমি, হরো, হরি যাও আমার সামনে। ও বালা কথা মাতলেও বালা ও বালা, কি জাত বালা মাতরায় তুমি, কি জাত বালা মাতরায়, আমি বুঝলাম না। খালি তো আমার ফুয়ার বদনাম কইরা, খালি আমার ফুয়ার বদনাম কইরা। চিন্তা করো এবলা। কই তুমি ঘুরাইয়া আইনা আর কিতা যে ভাই মাইনষে মাইনষর বদনাম গাইয়া। আর বদনাম গাইতো কিতা, ইগু তো আমিও পরস্পর হুনরাম। মুখ বাইরে আর কত চলবো, কথাই। কই গিয়া করে দেশের বিদেশের ইজ্জত রাখেন না। ইতা তো সব আমার বাপের দোষ। আমার বাপে তাইলে লিয়াই দিয়া দিয়া মাথাত তুলছইন, শাসন করতে দিছইন না। হউ সময় যদি শাসন করতাম, তে ইতা মাইনষর কথা আমার হুনা লাগলো না নে। আমার বাপরে গিয়া জিগাইতাম, কিতার লাগি? আর আমি তো তারে ফোন করি জিগাইতাম পারতাম না যে, "বাবা, অতা করছস নি, অতা করছস নি।" টানলে দি বন্ধ অইবো, টানলে দি বন্ধ অইয়া তারে হারামজাদারে আমি শায়েস্তা করমু। মাততাম না, মাততাম না রে ও ভাই, মাততাম না। হায় রে ইরন ভাই, তুমারে বালা কথা কইলাম, তুমি উত করি উঠি গেলা, কিচ্ছু বুঝলায় না। আমি কিতা কইতাম চাইরাম, তুমি আগে বুঝো, না বুঝাত নাই। হায়। কিতা বা চাচা, চিল্লাচিল্লি করে, কিতা অইছে? আর মাতিস না রে বারা না, তুইও অখন লাগাইলি নি আর বেড়াইয়া। হুন, ওই যে ইরন মিয়া আছইন না নি? ইরন মিয়ার ফুয়া লন্ডন থাকে নে মকসুদ। মকসুদ ভাই, অয়, অয়। ওগে কিতা করছে জানোস নি? কুন ফুড়িরে ফোন দিতো আছিল, ভুলে ভুলে ফোন দিলাইছইন আমার বউরে। ই কিতা কও বা চাচা? চাচিরে ফোন দিলাইছইন? খালি ফোন দিছে না রে পুত, বুঝছত নি? আমার বউরে কয়, "জান, I love you, আমি তুমারে ভালোবাসি।" ইয়া, ছি, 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 ছি। কিতা কইতাম, ও তা কয় আমার বউরে। ই কিতা কও বা চাচা? আমার বউ তো তারে চিনেন না, এরপরেও হে কর মাততো। এরে কিতা কয় জানোস নি? আমার বউয়ে উঠিয়া কইলো, "ইটা রং নম্বর।" কত কিতা অইছে? রং নম্বর অইলে কিতা তুমি আমার বন্ধু অইতে পারো না নি? আমি কি তুমারে ভালোবাসতে পারি না নি? অতা কয়। ছি, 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 মকসুদ ভাই অত খারাপ নি বা চাচা? খালি খারাপ নায় বেটা, এ একটা চরম খারাপ। মকসুদরে যদি খালি কান্দাত পাইতাম, তারে আমি কিতা করলাম মানে জানি না। আচ্ছা, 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 যাও। আচ্ছা, আচ্ছা, আমি। হারামজাদা ফুয়ারে যদি পাইতাম, তে তারে জিগাইলাম নে, হে ইতা করে কিতার লাগি? আমার বংশ মুঞ্জের মাঝে ই জিনিসটা নাই। ইতা কই তুমি যে পাইলো হারামজাদা, আমি নিজেও চিন্তা করি পাইলাম না। দেখো চাই এবলা, গাঁওত আটতাম পারলাম না তার যন্ত্রণা। কিতা ভাই, তুমি কিতা চিল্লা? ও ভাই, আও। কি কইছে রে বাবা? তোর যে বাজ আছে খান পয়দা করি, আর যে বাজ আছে খান পয়দা করি। কিতা অইছে আর কিতা অইছে না, তুমারে কিতা কইতাম? সব নষ্টর মূল তুমি। তুমি যদি লিয়াই দিতায় না, তারে মাথাত তুলতায় না, তাই দিলে অইতো না। আমি দাঁত মুখ দেখাইতাম পারি না, আটতাম পারি না। কিতা মাতর বেটা? এ ভাই, এই তো গলা দিবা মিয়া, বহুত তুকাই। ও, ওখানে তো চিনছো, আলে আর কিতা চিনছো? কিতা অইছে রে বাবা? কইবে তো, মাথা গরম কেনে বেটা বে? কস না কেনে কিতা অইছে? ও বা, আমি ও বা আইতে আইরাম, পুষ্কুনির পারো বুয়াত আমি ঘাটর মাঝে। মতি ভাই আইছে লাগাল। আইয়া আর যে কষ্টটা যে আমারে কইলো, আমার মনে কইছে যে মাটি পারতো, আর আমি মাটির ভিতরে হামাইতাম। তোমার নাতি মকসুদ। এ, রাখ, রাখ, রাখ। আমি রস পাইছি মাতর মাঝে। আমার নাতি মকসুদে কিতা করছে এমন? আর কিতা এমন মতিয়ে পাইলো আর তোমার গেছে বিচারটা দিলাইলো? হিগু এক দেশো, আর তাইন আরো দেশো। তাইন কিতা চাঙ্গাইলা? তুমি আইয়া যে বাড়ি উড়াই যায়, আমারে অখানতা বুঝাও। ও বা, কিতা কইতাম শরমের কথা। আমার কইতেও শরম লাগে। তোমার নাতি যে মকসুদ, আস্তা এলাকার ফুরিন্তরে খালি ফোন, খালি ফোন। কিতার লাগিবা? দিতে দিতে মতির বউ বুড়া বেটি, বেটিরেও ফোন দিয়া কিতা কয় জানো নি? অন তুমি আমার বাপ, আমি তোমার ফুয়া। কিলা যে কইতাম তোমারে, আর না কইলেও অইতো নায়। এ কয়, "ও মাই জান, I love you." ইতা কিতা বা? কিতার লাগি বুড়া বেটিরে ইতা কইতো কেনে? সব নষ্টের মূল তুমি। তুমিউ তারে মাথাত তুলছো। আচ্ছা রে বাবা, খাড়া চাই। আমি অঙ্ক যেমন মিলাইতাম পাররাম না। শরম করের বেটা, তোর কথা হুনি আমার শরম করের। আলুচা এগুরে যুদি আখতা তুমি জান কইলা কইলা, তে তো এগুও বেদিশ অইবো। আর যেগিয়ে হুনবো, এগিয়ে তো পাগল কইবো। এর লাগি তো তুমি পাগল অইছো। আচ্ছা, মকসুদে মতির বউর নম্বর পাইলো। এই নম্বরটা দিল কে তারে? আর হে থাকে এক দেশো। ইতা দেশো কিতা, ওলা কিতা, ফাইন্দে দইয়া লইয়া গেছে কিনা, আর মকসুদ নি খরচায় যে তুই বাঙালি ফুরিন্তরে ফোন দিয়া তুই বেদিশা বানাইতে। আমি অখানতা মিলাইতাম পাররাম না। ইতা ফুরিন্তর নম্বর পায় কই? কিতা কইতাম রে বা আব্বা, কও চাই। ইতা নম্বর লাগে নি বা? কেউ কিগুরে মনে কয় আরো ফোন দিতো আছিল। আর কলেজ কালেকশন লইয়া বেটির গেছে আইছে। বেটিয়ে ফোন ধরছে, ধইরা কইছে, "ইটা রং নম্বর।" অখন কয়, "রং নম্বর অইলে করি কিতা অইলো? তুমি কিতা আমার ফ্রেন্ড অইতা পারো না নি?" ও I love you, কিতা রে বা, আরো কততা ইংলিশ তো হে জানে, আমি তো ইতা চিনি না। অতা নানানতা মতিয়ে আমারে কইতে কইতে, আর ইতা কিতা বা? ও সাদিয়া, বুসরা, হেলেনা, কুনুগু বাকি রাখছে নি, হে ফোন দিছে না? বুঝছি রে বাবা, তোমার কথা আমি বুঝছি। জানো, আগুন থাকলে আংরা তো অইবউ লাগবে। তোমার ভিতরে রাগ, বালা মাত তো আর আইতো নায়। আমি দেখার মনে করি, বয়সর চুরি কে না করে। ও, অখান অইলো তোমার নষ্টর চাবি। আচ্ছা, কও চাই আব্বা, তুমি কিতা জোয়ান কালো অলা আছলায় নি? তুমি যুদি অইয়া থাকো, তাইলে তুমি তারে প্রশ্রয় দিতায়। তুমি প্রশ্রয় কিতার লাগি তারে দেও? আমি আইলাম বিচার দিতাম, ও তুমি আমারে কিতা হুনাইলায়? কও চাই। হারামজাদা, কিতা কইলে? আমি নষ্টর মূল। বাইরে গিয়া একবারে হুদি চামড়ার তুলি ফালাই দিমু। কিতা মনে করছ? আমি বুড়া অই গেছি, তো নাই আমার নরম অই গেছে, নাই নি? বাইরে লাল করি দিমু। কে দিছে বালাই একটা মজা করতো বা তামশা করতো বা সময় কাটাইতো, ফোন একবার গেছে কি বালা, ঢং তামশা করি দিছে বালা। অখন আমি কিতা যাইতাম নি বে, বুড়বো হোক দেশো গিয়া, ওখানে বার্তাও নি আমি কোথায়? আমি কইছি নি তুমি অউ দেশো যাইতায়? তুমি ফোন দিছি কেন না তারে? ও তো হে আইয়ুক, দেশো আইয়ুক, দেশো আইয়া যে এত করি কাম। আমি গাঁও তুলিয়া চলতাম পারতাম না, তোমার নাতির যন্ত্রণায়। ও সোনার ভাই গো ভাই, দেখো তাই যে সুন্দর কইরা তাইন আইতা দেশো, আর তুমি কিতা দেশো বইয়া আঙ্গুল চাইতায়, ও যে খাইয়া আর মুস্তাও দিরায়, অনো বিয়াত অত টেকা, অনো চান্দা অত টেকা, অনো দান কইরাত অত টেকা, রাস্তাঘাটে অত টেকা, ইতা তোমার কোন বাপে দিত? এ রে বলো, বাপ তুললে কইও না, বাপ তো তুমি। হে দিত না, তে কে দিত? তারে জন্মাইছি না নি আমি, বিদেশ পাঠাইছি না নি আমি, আমারে দিত না, তে কারে দিত? ইতা টেকারও আমার দরকার নাই, আর মাইনষে ইতা মাতুনরও দরকার নাই আমার। এরে বাবা, তুই আর আমার সামনে মাতিস না রে বাবা। আমার মা কই বর্তনে উচ্চাইও তোরে বুঝাইতা পারতা না। যাগি ঘরখানো রে বাবা, তোর লগে আমার বলতো নাই। ও, ইতা তো চিনছো খালি। যাগি ঘরখানো, তো ঘরখানো যাইমু না, তে কিতা করমু? কোন যদি ফুয়ারে পাইতাম না নি আমি। চিনিলাম না তুই রে, কিতা বেটা, অত রাগ তুই কইতো নে ভাই, দেখো, তাই আবার যত রাগ না রে। দেখো, তাই হাসো তো খান্দা, তাই লেখিয়া রে, সিঁড়ি বিড়ি ফালাই দিল। কিতা কইতাম রে, বারো বছর, তুইও অলা অইছস, বুঝছস নি, আর 12 খান আমারে হুনাইয়া লওয়াই রে। আইতায় নাই নি দেশো, দেশো একবার আও তুমি। আইয়া আনলে তো দেখবা তোমার কি অবস্থা খান করি। না, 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 আমার আর বালা লাগে না। কদিন বাদে বাদে হই যে হকান হয় না করো। আর বুড়া কি বয়স, আমার তোরাই হাতারে এখানে কুচা মহিষা কুটা দিরা এখন। দেখো চাই আমরা, কিতা লাগি ফোন দিতে, দেখো চাই। ও বুসরা বন্ধু। কিতা অইছে কও? তোমার সাথে দেখা যায় মানুষ জিনিস লাগে না। কেনে, লাগতো কিতা লাগি? লাগার কিতা দরকার আছে নাকি? কান্দা বাজারে নিয়ম তো আছে, তুমি আমারে মাতাইয়া যাইতায়। আপনে কিতা নায়ক শাহরুখ খান? না কিতা বাংলাদেশর কিং শাকিব খান, যে আমি আপনার দিকে মাতাইতাম? আপনে কে? বুসরা বেগম বু, আমি হকল খবরউ তুমার পাইছি। তুমি যে গাছর ডালো ধরিয়া ঝুলাঝুলি কররায়, ই ডালটা মরকা, আখতা কুনসময় ভাঙ্গি যিবো। হুনউক্কা মিস্টার পাপ্পু সাব, ই বুসরা বেগম বুরে নানি, অত দুর্বল চিন্তা করিন না। যতখান দুর্বল চিন্তা করিন নানি, আসলে কিন্তু আমি অত দুর্বল নায়। না, তে ঠিক আছে। টিকতে পারলেউ বালা। তুমি কিতা বুঝাইতে চাইরায় পাপ্পু ভাই? বুঝাইতাম চাইরাম অখান, তুমি যার লগে ফোনে মাতরায়, তাইন খালি তুমার লগে তো ফোনে মাতরা না, তাইন না অইলে আরো 10টা মেয়ের লগে তাইন ফোনে মাতরা। বুঝছো নি? তান আসলে ক্যারেক্টারও সমস্যা আছে এবং চরিত্র চরম বাদ। পাপ্পু ভাই, হুনো, যে বায়দি আইছো না, অউ বায়দি আল্লার ওয়াস্তে যাও। আমি প্রেম কররাম, ইগুর চরিত্র বালা কি খারাপ, ইগু আমি বুঝমু, ইগু আমার ব্যক্তিগত বিষয়। তুমি নাক গলাইবায় না, বা আমি তুমারে রাখছি না টেকা দিয়া যে সামসামি করতায়, যাও। নিজর মনরে কইছিলাম, বুঝলায় না। নিজর মনো করি? তুমারে কে কইছে নিজর মনো করি মাততায়? কি একটা সমস্যা দেখো। আসলে বালা ফুয়ার লগে সম্পর্ক করতাম তো, লন্ডনি ফুয়ার লগে সম্পর্ক কররাম না নি। এর লাগি মানে জ্বলের, হিংসার, জেলাস ফিল অর। আমারটা আমি বুঝমু নি, ইগু যদি ক্যারেক্টারলেস অয়, ইগু আমার ব্যক্তিগত বিষয়। তুই কেনে মাতাস? আইস। হ্যালো। আচ্ছা, কও চাইন, তুমি কিতা আমার লগে বেইমানি কররায় নি? আমার মনো অর যে তুমি আমার লগে বেইমানি কররায়। যদি তুমি আমার লগে বেইমানি না করতায়, তো অতদিনে তুমি আমারে বিয়া করলায় নি। কিতা? বিয়া করতাম? অয়, অয়, তুমি আমারে বিয়া করতায়। সম্পর্ক করছো তো বিয়া করতায় না নি? না, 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 এখন বিয়ার লাগি তো আমি রেডি নায়, জান। আমি বিয়া কিলা করমু এখন? লাগে তুমি এখনো ফিডার খাও, ছুটো রইছো। না, সোনা, আমি তো এখন বিয়া করতে পারতাম নায়। বিয়ার লাগি তুমি রেডি নায় মানে কিতা বুঝলাম না? সম্পর্ক করার সময় তো ঠিকউ রেডি আছলায়, ই সময় তো তুমার প্রবলেম অইছে না। এখন যেই বিয়ার মাতর কথা মাতিছি, এখন তুমার নানান প্রবলেম দেখাইরায়, কিতার লাগি আমি তো ইখান বুঝিয়া পাই না। তুমি বুঝো না, একটা ফুড়ি মানুষ যখন ম্যাচিউরড অই যায়, ফ্যামিলি থাকি কতখান প্রেশার ক্রিয়েট করে তারা বিয়ার লাগি। আমি এর মাঝে অইছে আমি বড় ফুড়ি, আমি কত তারারে দাবাইয়া রাখমু, কত তারারে মানাইমু, আমি তো কিচ্ছু জানি না। তুমি আমারে বিয়া করো, বিয়া যদি করতে না পারো, এট লিস্ট বিয়ার মাত কথা মাতিয়া রাখো। হ্যালো, মাতইন নায় নি আমার? আজব। হ্যালো, দেখছো নি? বিয়ার মাত মাততেউ ফোন কাটি দিছে। বায়ও কওয়াত না, কিচ্ছু নাই। আমি বুঝছি, আমার লগে চিটিং করের, আর কিচ্ছু না। কত গাইল খাইতাম। এখন তো সিয়া গালিয়ার আমারে। লাগের মনে অয় এদিন যে সেলিমে কইছিল, বদুয়া লাগবো, বদুয়া মনে লাগিছে। এখন কারে বিয়া করতাম? সুমাইয়ারে বিয়া করতাম, সুমনারে বিয়া করতাম, আসিয়ারে বিয়া করতাম, রাবিয়ারে বিয়া করতাম, কতগুরে বিয়া করতাম। নাউজুবিল্লাহ, নাউজুবিল্লাহ। আমারে মন আল্লায় দিছলা, ই মন আল্লায় কিতা লাগি দিলা? অত বড় মন দিয়া তো আইজ ঠেকাইলিছইন আমারে। আমি যে কিতা করতাম? ইয়া আল্লাহ, আল্লাহ বাঁচাও রে বা, আল্লাহ বাঁচাও, আল্লাহ বাঁচাও। আমার যমুনার জল দেখতে কালো, স্নান করিতে লাগে ভালো, যৌবন মিশিয়া গেল জলে। ও ভাই, ও ভাই, ও ভাই। তুমি দেখছি অউ মাসুদর লগে চলো। হ্যাঁ। হ্যাঁ? ইগুরে কিতা করতা? ও ভাই, আগে চলতাম, ঠিক আছে। এখন আর চলি উলি না, কেনে? অখন চলো না নি? না রে ভাই। আমার গার্লফ্রেন্ডর লগে হে আমার গার্লফ্রেন্ডরে পটায়। হে কততা মাতে, আমি অউতা করমু, অউতা করমু। অউ আমি তুমারে পাইছি, তুমারে দেখছি তুমি অগুর লগে চলো। অউ তুমারে ডাক দিয়া আমি আটকাইছি। বুঝছো নি? অউ তুমি কও ইগুরে কিতা করতাম? ভাইসাব, আমি রে বাবা ইগুর লগে চলতাম এক সময়, বুঝছো নি? অগুর অতা খায় খায় স্রোতে আমি ইগুর লগ ছাড়ি দিছি রে ভাই। তুমি চলো না তো? না রে ভাই, ইগুর লগে অখন আর চলি উলি না। আচ্ছা, কথা যুদিন তুমারে পাইলা ইগুর লগে, তে বুঝরায় তো? না রে ভাইসাব। আমারে তো চিনো আমি কিতা? ও ভাই, আপনারে চিনি আমি। হ্যাঁ? আরে ও ভাই। অখান মনো রাখো। ওকে? মনো রাখো। আল্লাহ ভাই। আইজ কাম লইলিছি লিগিয়ে। অগুরে আমি কতদিন বুঝাইছি, ইতা বাদ দে, বাদ দে। ই এগু যে ডেঞ্জার রে বাবা। হ্যাঁ, ইগু কাটা চামচ না কিতা এগুর লগে চলে। আর ইগু বড় ঝিনুক না কিতা রে ভাই, আল্লাহ, আল্লাহ বাঁচাইছে, ইগু গেছে গি? আল্লাহ গেছে গি? আমার যমুনার জল দেখতে কালো, স্নান করিতে লাগে ভালো। আসসালামু আলাইকুম চাচা। চাচা, আপনার শরীর ভালা আছে নি চাচা? চাচা, আপনার কাছে আইছলাম এক দরকারে। কিতার লাগি আইছো রে বাবা আমার কাছে, কও চাই। চাচা, আপনার গেছে আইছলাম, ওই যে ইরন মিয়ার ফুয়া মকসুদ, হে যেতা আরম্ভ করছে, মান সম্মান লইয়া থাকা যার না। কিতা করছে বেটা? ইরন মিয়ার ফুয়ায় কিতা করছে তোমার? ও বা চাচা, ইগু খালি আমারে না, ইগু আস্তা গাঁওর মানষর সাথে হে রাখের না। ই কিতা কও বা? আমি তো শরীর খারাপ রে বাবা আমার। ইরন মিয়া আইবা অখন আমারে দেখাত, আমি মাতমু নে তান লগে। ও আচ্ছা, তাইলে আপনার বেমারি দেখা তাইন আইরা ইরন ভাই, জানি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমার কিতা হলো ভাই, শরীর ভালা? তে আর চাচা, যাইগি আমি, তে তাইন কইবা নি বিস্তারিত সব তো আপনারে। আচ্ছা, আচ্ছা। তে ভালা থাকউকা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম। ও মা, কিতা কইলা আপনারে? আপনার ফুয়ার কথা কইলা বা। আস্তা গাঁওর মানষরে বুলে সাতাইরা, যে কথা। ও আমার মকসুদর কথা। মকসুদর কথা। আর মামা কিতা কইতাম, আপনার শরীরও খারাপ। আর সবটা জানাই না আপনারে আমি। এ আমারে সাতাইরার একবারে মামা। গাঁওত সব পুলিশর গেছে ফোন দে, সাদিয়া, রুশনা, সাবেরা, কুনুগুরে রাখছে না। খালি আন্দু বন্দি খালি পুলিশর লগে মাতি। তা সবটা তো আমার আব্বায় করছইন। আব্বায় তারে লিয়াই দিয়া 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 মাথাত তুলিয়া আমারে শাসন করতেও দেইন না, কুনতা কইতেও দেইন না। আমি যদি কিচ্ছু মাতি না নি, তে বেটা আমার বাড়ি আরো গরম অই যায়। তার নাতি যেমন তার আমারে আসমানের চান, আমারে কিচ্ছু কইতে দেইন না চাই। বুঝছো নি মামা? তে মামা ওষুধ ওষুধ খাইরায় নি বা? খাইয়ার রে বাবা। আর ই ব্যাপারে বিচার দিছে আমি উচিত বিচার করমু। আমি ফোন দিরাম মামা তার গেছে, আর আব্বারে দিও মাতাইরাম, আর ফোন দিত না হে মানষর গেছে। তে মামা ডাক্তার দেখাইছো নি? ও দেখাইছি বা। তে ওষুধ খাইন জানো ঠিক মতো? আচ্ছা, ওষুধ তো খাইয়ার, চলে আর আল্লাহর রহমতে। আর কিচ্ছু খাইতা নি মামা, আনতাম নি কুনতা? না, কুনতা দরকার নাই রে বা। কও বা, জানো যদি কিচ্ছু টানে আমি আনমু নি। হ্যাঁ? আর কুনতা দরকার নাই বা। আচ্ছা, দোয়া করিও খালি। আচ্ছা, আল্লাহর হাওলা। তে আই মামা, আমি অখন। আচ্ছা রে পুতা। আচ্ছা, ওকে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সোনিয়া গো সোনিয়া, কোথায় গেলা চলিয়া? কিতা করায় ময়না? আচ্ছা, এরে হুনো, আমার আর একটা কল আর, বুঝছো নি? আমি তুমারে কল দিরাম একটু বাদে। হ্যাঁ। ও আমার পাপিয়া গো, কিতা করায় গো? না, আমি হ্যালো উলো কই না, বুঝছো নি? তুমি আমার জানর জান। ওই, ওই। তুমি আমার জানর আধাখান। তুমি বুঝো না? না, না, তুমারে আমি রিয়েলি ভালা পাই। হাছা কথা। বিয়া কিতা তুমারে ছাড়া আর কেউরে করমু না কিতা? আমি আইরাম দেশো, আইলেউ তুমারে বিয়া করলিমু। তুমার লাখান সুন্দর ফুড়ি আমি কিতা আর ই দুনিয়াত আর একগু পাইমু না কিতা? হেই! উবা রও গো, একটা মিনিট। তুই কার লগে ফোনো মাতস? কার লগে মাতস ফোনো? পাপিয়ার লগে। পাপিয়ার লগে? আর আগে কার লগে মাতছিলে? সোনিয়া। সোনিয়া। হিদিন আমারে ওটা কইলে, ও, আসিয়ার লগে মাতরে। হুন, ও অখন আমারে অন্য কেউ পাইছে, বুঝছো নি? অত লাম্বা ডান্ডা একটা লইয়া, আমার ওটা ঠেং ঠুং ভাঙি লিবো, কইছে আমি তোর লগে চলি। হে গিয়া পাইছে তুমারে? হে গুরু, তোমার সাহস। ও, তাই, কি করে জানে তোর গিয়া, এগুর লগে টাঙ্কি টুঙ্কি মারো, তো বয়ফ্রেন্ড আমারে পাইছে। জিনুক নি, জিনুক? ওই জিনুক। নাউজুবিল্লাহ, নাউজুবিল্লাহ। আমারে ওটা, আমারে যে শাটারিং দিছে রে ভাই, কইছে ঠেং টুং ভাঙি লিবো। আমারে যদি ঠেং ভাঙিলে, তো তোরে রাস্তা রাখবো নি মনে করস? ওটা ছাড়তে নি? তোরে কতদিন কইছি রে বা, তুই আমারে মুসিবতে ফালাই দে। আমি অন, আমারে খাইলে অন, মারিয়া ফালাইলো নে, মানে, যে চোখ উল্টে উল্টে মাতে। বাইরে বা, আমি ডেইলি তবা করি, আমি আর ইতা করতাম না। কিন্তু ও যে দারুণ ফুড়া মন আমার, বুঝছো নি? মন খানরে তো বুঝাইতাম পারি না। মনে দেখিয়ারলেও, বুঝছো নি? ওরে বাবা, ভাই, তোর মন খান তো, বিজাইয়া তো তোর মন, বুঝছস নি? আমারে ওনা ঠেং টুং ভাঙ্গি ফালাইছিল, ওলা বোল্ডার লাখান চোখ করি আমারে কুদাইছে। আমার ওটা জানে তরতরি করছে। ওটা ওখানে নি, আমারে তুমি কুদায়, বুঝছস নি? জেলা আমার কুদাইছে। তুমারে গুল্লিয়া খাইলিবো, জানো নি? তা বাদ দে রে ভাই, শুন না ভাই রে ভাই, তোর পাও আরো ধরছে রে ভাই। আচ্ছা। ইটা খাইছো তা বাদ দে। আচ্ছা ভাই, ও তবা করছি। আর, তবা, আর, তবা তো আর তুই আমারে দেলো গালো করো। আর ইতা করতাম না। বালা ও, বালা ও, বুঝছস নি? আর ইতা করতাম না। আর তুমার চা খাওয়াই। আইও, আইও। আরো দিন না, আমি কমু তোর চিনিও না, বুঝছো? তুই যত দিন আচ্ছা, চানা পিয়াজর লগে খাওয়াইমু রে বা, আইও, আইও, আইও। আচ্ছা, তুই কিতা আমারে লালচ দিরে না কিতা? আইও, আইও, আইও। হুন, ওটা ছাড় রে বা, ওটা ছাড়, ওই চুপ, ওটা ছাড়। ইটা ও বাদ না, তুমি হুনিও না ইটা কিছু। ওই দেখো, ওই দেখো, ওই দেখো। তুমি হুনিও না। কারে বুঝাইবে আমি ইটা? ইটা কারে বুঝাই আমি? আল্লাহর দোয়াই রে বা, আল্লাহর দোয়াই। হুনিলিছে বা। ও যে মাতিরে ওটা হুনিলিছে, শেষ। হুনবো না নি? প্রেম শেষ। আর ইটা বুলে দুইও বইন নি। ও, আমি তোরে কইতাম আছলাম, ইটা আমার মাথাত তো থাকে না। ইটা বুলে দুগু বইন। দুগুর লগে তুই লাইন মারবি নি? আল্লাহ। আচ্ছা, চানা পিয়াজি খাওয়াইমু নাই। না, তোর আমি দেখ না, হর। আমি তোরে চিনি না। আমি ওগুরে পারলে আর উছলাইয়া দিমু, বাংলাইছ, মার, ঠেং টুং বাং রে ভাই, আমি তার তাই, হর। ইয়া আল্লাহ, ই কুন বিপদর মাঝে পড়লাম। নাউজুবিল্লাহ। ইয়া আল্লাহ, বাঁচাও রো আমারে। বাঁচাও। ও সেলিম, ও সেলিম। ইয়া আল্লাহ। আমার নাতিরে একটা টেলিফোন করতাম। কারে কইতায় বা শুনা কও চাই। একটা কল ধরাইয়া দিত। হে রে, পাপু নি রে? এ দাদা। ও ভাই, ও ভাই। আইরাম দাদা। ও ভাই, ও ভাই। খারা। কই যাইতে? না, না, একটু যাইতাম, দরকার আছে না। বেশি দরকার নি? সামান্য দরকার আছে। খারা, দাদারে সামান্য একটা উপকার করতাই। কিতা? ইতাও আমরা বুঝি না, কইছি ছোট মুখে বুঝি, কতই মত। অনো দেখতাই বাংলায় লেখা আছে, মকসুদ আমার একটা কল ধরাইয়া দে। তুমি ইতা মোবাইল কিতা লাগি লও রে বা, যেটা বুঝো না, ইতা লইয়া না। আমি কিতা করতাম, আমার দোষ নি। তারা কয় আমার ও ভিডিও বাডিও দেখতো বুলে, ও লাগি দিছে। ও না, ও না। কল। ওই, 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 ওই। কে ফোন করে বা? তো দাদায় ফোন দিরা। আসসালামু আলাইকুম দাদা। ওয়ালাইকুম আসসালাম। ও নাতি, কিতা কররায়? বালা আছো নি? না, কিচ্ছু নাই দাদা। আপনে কিতা কররা, আছো নি বালা? আর বালা, বালা থাকমু কিলা দাদা, কও চাই। তুমি বালা থাকতে দিলায় নি, কও চাই। রাইত ফুয়াইয়া হারলেও বিচারায় তুমার নামে চদুয়াটা। ঘরো দুয়ারে থাকতাম পারি না, রাস্তাঘাটে আটতাম পারি না। আচ্ছা, কও চাই রে ভাই। পড়িয়া গেছত কি কাম কাজ করতে, রুজি রোজগার করতে? ইতা কিতা হালত লাগাইছত, হে? আমি কিতা হালত লাগাইলাম, দাদা? এ রে হুনো, চালাকি কইরো না, আকল দৌড়াইও না, আমি আমার লগে, আমি বয়সে বুড়ো অইছি, চুল দাড়ি মুছ ইছ বাতাসে ফাঁসে না, বয়সে ফাঁসে, বুঝছো নি? এ রে, চুপে চাপে কইরাম নাতি নাইনি, খবরদার কইরাম, কিলা গেছো, কেন থাকি গেছো, কি হালতে দিছি, দাদায় না জানি, বুঝছো নি? এবো সময় আছে নাতি, ঠিক অই যাও কইরাম। কিতা অইছে দাদা? কিতা অইছে কইরায় নি? হুনো নে, তুমি বলদ অই গেছো। আর আমারে আর ইনো বানাইয়া থইরা সকল দিরে বিশাল, সকল দিয়ে গুমগুমি করিয়া ওয়াল ছুটাই ফালাই দিরা। আমি সামালতাম পাররাম না তুমার বাপরে, তুমার মারে, আমি বাড়ি ঘরর কেউরে, পাড়া প্রতিবেশীও হুনাহুনি অই গেছে। এরে, আমার এখান কথা কও চাই, কত নৌকা তুই কিলা চালাইবে? ই সাফে ফোন দিয়া হকল দির লগে সায় সম্পর্ক করার কি দরকার? এই বেদিশা, ই 30 খান 100 খান না করিয়া, জুইতে জ্বালাই এগুর লগে ফেরেম খরচ না খেদে। ই হকল দির লগে যে ই অবস্থা লাগাইলে, আমি তো বাড়ি ঘর সামাল দিতাম পাররাম না বিচারে। দাদা, আমি এখন কিতা করতাম দাদা? বংশগতভাবেও মনো করউক্কা, আমরার তো দিল একটু বড়, বুঝছইন নি? দিলর মাঝে জাগার কুনু অভাব নাই। এখন যেনও দেখি, বুঝছইন নি, আমি নু প্রেমো পড়ি যাই, বুঝছইন না নি? এখন কিতা অইছে, বাড়িত বিচার আইছে নি? ও সোনার মাই গো, তার মন নাই কান যেমন আওর, একবারে গুষ্টি হাবি গুষ্টি নিয়া তুমি জাগা দিলাইতায় পাররায়, বুঝা যার যেমন রে। তুই যে অউ কথাখান কইলে বংশগতভাবে মন বড়, আচ্ছা কও চাই, তুই আমারে নু হারাই দিছস অখানো, হারাইয়া নু আমারেও লটকাই দিছস প্রেমর কারখানাত। তোর মাতে তো বুঝা যার রে ভাই, তুই প্রেমর সৌদাগর বনিয়া বইতাছস। ও দাদা, সুনিয়া আর পাপিয়া যে তারা যে দুইও বইন, ইখান তো দাদা আমি জানতাম না, বুঝছো নি? এর লাগি আমি নানি ভুলে ভুলে করিলছি রে বা। এখন অখান তার যেছার লাখান, বুঝছো নি? তুমি খাবার দেও। মাতিস না কইলাম, ও সাউন্ড বাড়াইস না কইলাম, ও বেবাত, বেবাত গাছত ধরে নি, তোর লাখান বেবাত আর আছে নি কও চাই? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ছি, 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 ছি। নাজিমর দুইও ফুরির লগে তুই ফেরেম করস। বড়গুর লগে, ফুরুগুর লগে, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। হে রে, তুই কুনটা খাইয়া মরি যা। আমার অলা কিরা মুটে তোর উপরে, বুঝছস নি? তুই এক ঘরো দুই বইনর লগে তুই ফেরেম করস। তুই কত নম্বর বেবাত কও চাই? হুনো, আমার বয়স আউতো বুঝবায়। এই, মনে ওলা কর রে, মনে ওলা কর, টেলিফোন ওগু আসাইয়া ভাঙ্গিতাম। সেলিমর ফুরির লগে তুই অত বাইয়া কিতারে তোর, অত ফেরেম কিতারে, অত কল দেস কেনে? তার দোকানো গেছি চা খাইতাম গো, দোকান ভরা মানুষ আমারে বিচার দিছে, আমি মুখখান দেখাইতাম পারছি না। মতি, মতির বউরে ওলা তুই ফোন দেওয়া আরম্ভ করস, ইতা কিতা? ই কুন অবস্থা করলে আমারে ক চাই? এর বাদে হউ দেখো, ও জাহাঙ্গীরর ফুরিরে ফোন দেস তুই, ও রুবেলর ফুরিরে ফোন দেস তুই, ও হেলেনার ফুরিরে ফোন দেস তুই, আমারে অখানতা ক চাই, কটা মিয়ার ফুরিরে ফোন দেস। হে রে, মনে ওলা কর তোরে ডাইলিং, একবারে ফেমর ভূত বাগাইলিতাম বাইরিয়া কইলাম। তুই দেখতে নি, আমি আইতাম নি তোর গেছে, দেখতে নি, আমারে খালি ক, বাইরে দৌড়া। ও তবা কররাম দাদা, তবা কররাম, বুঝছো নি? দুইও গালো থাবা দিয়া তবা কররাম। আর আমি নানি ফেম টেম করতাম নায় দাদা। আল্লার দোয়াই, তুমি যেছার লাখান নানি অখানতা। আর যেতা অয় বাদে অইবো নে। ওকে দাদা, তে রাখি দেই অখন। রাখি দেও, বালা থাকো। খাটো চাইও বুঝা। চউখেও দেখো না। ওই যে কাটছে, কাটছে। কাটছে, কাটছে নি? ওগো ধর। লাইন কাটি দিছি। হুনো, ও যেন তুমি তানরে বুঝাইলা। আমার মনে অয় ভাই বুঝাইতে কুনু কাম অইতো না। কেনে? কিতার লাগি না? কারণ মকসুদ ভাইয়ে না অইলেও দেশর 400 ফুরিন্তর লগে ফোনে মাতে। হুন রে ভাই, করউক, বয়সর চুরি সবউ করে। খালি যে ফেরেম করে, ইটা কুনতা না। আমার নাতিয়ে বড় জোর খালি ফোনো মাতে। এক আতে তালি লাগে না, দুইও আতে লাগে, বুঝছো নি? তাইন তাইনও লকম দিরা গতিকে আমার নাতিয়ে টেলিফোন করার সুযোগ পায়, মাতার সুযোগ পায়। আর নায় আমার নাতি তার বাপরও মকসুদ নাই যে তান তানর টেলিফোনো কল যাইতো। হুনো, খায় খরচ কুলার কিন্তু সবতার বাদে লাগে আর কথা কয়। আমার নাতিগুতা ভালা, সুজা সাপটা। কাকিয়ার মাতে আমার নাতি, তার আমল খাইছিল তো ভালা, অমুকর দোকান মাতে আগে আর কুনতা না। কিন্তু ইকান মিছা মাততায় পারতায় না, তুমিও গাঁও দেশর তুমারও মানুষ। ইকান কিন্তু তুমি স্বীকার আইতে অইবায়। আমার লন্ডনি নাতির মন।